ఎలివేట్ ద క్యాన్సర్ బర్డన్ ఇన్ ద కమ్యూనిటీ. దట్ ఇస్ ద సింగులర్ విజన్ విత్ విచ్ వి హావ్ స్టార్టెడ్ వర్కింగ్ అబౌట్ 11 ఇయర్స్ బ్యాక్, యాజ్ సుజాత రావు గారు అవర్ ఫౌండర్ చైర్మన్ హెస్ మెన్షన్. సో హౌ డు వి అచీవ్ దిస్ విజన్ ఆఫ్ ఎలివేటింగ్ ద క్యాన్సర్ బర్డన్ త్రూ 4 వర్టికల్స్. ద మిషన్ ఇస్ వెరీ స్ట్రైట్ ఫార్వర్డ్. వన్ వర్టికల్ ఈస్ ఎడ్యుకేషన్, దట్ ఈస్ అవేర్నెస్ డ్రైవ్స్. దిస్ రన్ ఈస్ పార్ట్ ఆఫ్ దిస్ డ్రైవ్. ద సెకండ్ వర్టికల్ ఈస్ అర్లీ డిటెక్షన్. That's what we is very core to the foundation in terms of the screening through mobile screening buses. What we do at the rural areas, the unreached areas, the buses go there and screen for non-communicable diseases, may it be diabetes, hypertension, and most common cancers like breast cancer. Mammography is done, the pap smears for cervical cancer, the oral cancer, the lung cancer. The most common cancers are screened at the point of care within, for people who do not have access. We go to their doorsteps and do the screening. That is the second pillar. The third pillar is treatment and rehabilitation. What we do, and most of you would know that we have through the foundation supported the cancer hospital in Nizamabad, providing state of the art cancer care in the rural communities. And of course, the last option is the last vertical is research. What we do, and the slide could be pretty busy, but the time has flown very fast and quick with so many milestones in our journey. With more than about 7 Guinness World Records and Limca record. But more than all these records, I think what gives us satisfaction, what gives us joy is that a single life that we touch and save and bring smile on their lives. I think that's what is very crucial for us. Of course, this year also has been very, very fruitful for us in that sense. If you look at the impact over the last 11 years, about 1.2 million lives touched across 130 nations with a huge volunteer network. I think you're also part of this wonderful network with which we've been able to touch so many lives. Number of cases detected, about 10% first time diabetes and hypertension being detected is huge achievement in that sense, to be able to make people aware of an issue which they didn't know that they had. So that's what has been done in the past 11 years. So even as you see the impact to the cancer hospital at Nizamabad, again now a very kind of a debilitated condition hospital has been totally transformed into a state-of-the-art hospital, providing even including radiotherapy care is being given in the grassroots areas. This hospital actually caters to about 5 districts in North Telangana, the only center having radiation equipment in Northern Telangana. So the team is all there, you all know that. So don't want to go into that. I think needless to mention. So awareness drives at scale, thousands of people gathering for this kind of an awareness drives, including human papilloma virus infection and the cervical cancer prevention. How can we do that through vaccination drive? That has also been taken up across both Telugu states in a big way. So through the mobile buses, again, as I mentioned, the dream is to screen 100,000 people this year. We are at about 55,000 as we speak. By the end of December, we're looking at 100,000 people to be screened through this foundation, through the 6 mobile screening buses that we have, which are fully equipped with all the technology that is required. So we have also standardized a process for screening for NCDs. So that we call it as a GCF way. So a systematic way of screening for these diseases is put up in place so that it is scalable. Anybody can reach out to us and we can replicate this model anywhere in the globe. So even as you see here, research again, we have been able to adopt technology. AI is a big word today. Even as you speak, we are looking at the conference for AI. So we have been able to deploy the technology for screening. We've been able to do telescreening. We've been able to develop a unique software for gathering this data and even do a remote reporting through AI solutions for mammography and x-ray so that patient need not wait, including the pap smears. That's how it's happening. And of course, the big event for which you're all seated here is the upcoming event, the 7th edition. Of course, the race director, Krupakar Redigar, is here. He'll be able to take you through what this race is all about. But just to give a context and the history, this has grown in numbers over the last 7 years. If you see here, it began as a humble effort from about 8,000-9,000 people globally to now it has become more than 130,000 participants in the last year. And the dream is that this year we could actually surpass this in terms of reaching much more numbers of people so that we make them aware and we make them take necessary steps to prevent this disease. So that's the intention, that's the purpose with which we are driving. And from the bottom of my heart, let me thank each one of you who are seated here. It does mean that you are actually supporting for this cause. You will take this message of prevention of cancer and awareness for cancer so that together we can beat this disease. And at this point of time, there are many cancer conquerors seated here, and I want you to give a big round of applause for their strength and resilience with which they have fought this disease, and they are given a hope that cancer can be conquered. And as we all know,
Early detection helps in saving lives, especially through screening and raising awareness so that we can detect cancer early. So once again, thank you so much for all that you do for us, and together we can conquer cancer. Thank you. Thank you very much. వేదిక మీద ఉన్న మంత్రులు సీతత్త గారికి, అలాగే వేదిక మీద ఉన్న డాక్టర్స్ అండ్ ఐఏఎస్ ఆఫీసర్లు, ఇక్కడికి వచ్చిన మీ అందరికీ ధన్యవాదాలు, నమస్కారం. పాత్రికే మిత్రులకి, మీడియా సోదరికి, పేరుకి చిన్నబాబు కానీ విద్యలో వైద్యంలో పెద్ద బాబు. ఆయన మామూలు మనిషి కాదు. ఆయన నాకు ఇలాగే ఒకరోజు డాక్టర్ కుమార్ గారు, దండమణి కుమార్ గారు పరిచయం చేసి, డాక్టర్ చిన్నబాబు అంటే వయసులో చిన్నయమ్మా అనుకున్నా, కానీ నిజంగానే చిన్న ఆయన. కానీ వైద్యంలో మాత్రం చాలా పెద్ద ఆయన. ఇలాగని చెప్పలాగానే డాక్టర్తో పాటు ఆయనకి సేవ చేసే గుణం భగవంతుడు ఇచ్చాడు. సో క్యాన్సర్ గురించి అందరికీ తెలియజేసి ఫ్రీగా ఇలా చేస్తున్నారు అని చెప్పగానే సూపర్ సార్. ఎందుకంటే ఏదైనా సాయం చేయాలన్నా, ముందుండాలన్నా ఆ వరుసలో మొదటి వ్యక్తి నేను. అండ్ నాకంట ముందు మా అక్క సీతక్క ఆవిడ, ఎందుకంటే ఆవిడ కోవిడ్లో కూడా ఎంతోమందికి తిండి పెట్టిన ఆవిడ, నిజంగా చెప్పాలంటే దేవత ఆవిడ. ఆ ఒక్క కష్టమే ఈ రోజున ఇక్కడ కూర్చోబెట్టింది ఆవిడ. ఎంతోమంది ఆశీర్వాదం ఉంటే కానీ ఆ చేరు మనకి రాదు. అట్లాంటిది ఎంతోమంది ఆశీర్వాదం ఉండే ఈ రోజున ఈరోజు గెస్ట్గా తను ఇక్కడ రావటం, ఆవిడతో పాటు నన్ను కూడా గెస్ట్గా పిలవటం నిజంగా చాలా ఆనందంగా ఉంది. కానీ నేను డాక్టర్స్ గురించి ఒకటైతే నేను చెప్పగలను, గుడికి వెళ్తే రెండు చేతులు ఎత్తి మొక్కేది మనిషి అయితే, అదే మనిషి మళ్ళీ డాక్టర్ దగ్గరకు వచ్చి రెండు చేతులు ఎత్తి మొక్కుతాడు. దట్ ఈస్ డాక్టర్. డాక్టర్కున్న సత్తా అది. అందుకే నా కుటుంబంలో నేను యాక్టర్ అయ్యా, మా నాన్న దర్జీ. ఎవరైనా నా కుటుంబంలో యాక్టర్ అయితే బాగుంటుంది అని అనుకున్నారు. నేను యాక్టర్ అయ్యా 45 ఇయర్స్, 1250 మూవీస్ అండ్ 6 లాంగ్వేజెస్, తెలుగు, తమిళ్, హిందీ, మలయాళం, కన్నడ. రీసెంట్గా నేపాల్ కూడా వెళ్ళాం. అతి త్వరలో అటు ఆఫ్ఘనిస్తాను, పాకిస్తాన్, అక్కడ కూడా. యాక్టర్కి నో లాంగ్వేజ్, మ్యూజిక్కి నో లాంగ్వేజ్, అండ్ డాక్టర్ దగ్గరికి వెళ్ళాలంటే మన మనిష అవత మనిష కాదు, ప్రతి మనిషి డాక్టర్ దగ్గర రావాల్సిందే, ప్రతి మనిషి దేవుడి దగ్గరికి వెళ్ళాల్సినవాడే. సో అట్టాగా ఈరోజున ఈ వేదిక మీద ఇలా పంచుకోవడం నిజంగా చాలా ఆనందంగా ఉంది. నాకు కూడా రీసెంట్గా కేఎల్ యూనివర్సిటీ వాళ్ళు డాక్టరేట్ ఇచ్చారు, యాక్టర్ కాబట్టి. అలాగని చెప్పి మా ఇంటికి వచ్చి ఏమైనా అడుగుతారేమో మెడిసిన్స్, నాది నాదే ఒకే ఒక మెడిసిన్, అది నవ్వు. ఆ నవ్వుని 45 నుంచి పంచుతున్నాను. ఇంత అద్భుతమైన అవకాశం కల్పించినందుకు మీ అందరికీ మరొకసారి ధన్యవాదాలు చెప్పుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ సో మచ్. ఈరోజు గ్రేస్ క్యాన్సర్ ఫౌండేషన్ వారు ఏర్పాటు చేసినటువంటి గ్రేస్ క్యాన్సర్ రన్ కోసం విస్తృతంగా ప్రచారము, అదేవిధంగా మరి అందరినీ ఇక్కడికి ఇన్వైట్ చేసి మమ్మల్ని అందరినీ ఈ కార్యక్రమంలో పార్టిసిపేట్ చేయడానికి చొరవ తీసుకున్నటువంటి ఫౌండేషన్ వారికి హృదయపూర్వక నమస్కారాలు, ధన్యవాదాలు. ముఖ్యంగా రన్ ఫర్ గ్రేస్, స్క్రీన్ ఫర్ లైఫ్ అనేటువంటి ఒక విస్తృతమైనటువంటి నినాదంతో మరి యొక్క మంచి కార్యక్రమాన్ని నిర్వహిస్తున్నారు. ఈరోజు యొక్క కార్యక్రమంలో పార్టిసిపేట్ చేస్తున్నటువంటి గెస్ట్ ముఖ్యంగా ఇందాక మాట్లాడినరు అలీ అన్న గారు. మరి డాక్టర్ గారు ఒక జబ్బుకే మందిస్తారు, ఏ జబ్బు ఉంటుంది, కానీ వారి నవ్వు అయితే మొత్తం మనసును, మైండ్ను, బాడీని మొత్తం హెల్దీగా ఉంచేది లాఫింగ్.
నవ్వు నవ్వు ఇచ్చే అన్నగారికి ధన్యవాదాలు. అదేవిధంగా యోగేంద్రనాథ్ గారికి, డాక్టర్ చిన్నబాబు గారికి, చిన్నబాబు అయినా పెద్ద పనులు చేస్తున్నారు వారికి. అదేవిధంగా పవన్ గారికి, ప్రశాంత్ గారికి, రమేష్ గారికి, సుజాతారావు గారికి, మరి కృపాకర్ రెడ్డి గారికి, అజయ్ మిశ్రా గారికి, భరత్ గారికి, బిషప్ గారికి, దిలీప్ గారికి, మొత్తం హోల్ టీం అందరికీ, పత్రికా మీడియా సోదరులకు, సోదరిమణులకు, డాక్టర్లకు, ప్రముఖులకు అందరికీ హృదయపూర్వక నమస్కారాలు. ఈరోజు నన్ను ఇక్కడికి ఇన్వైట్ చేయడానికి మా ఇంటి దాకా వచ్చి ఆ టీం ఇన్వైట్ చేసింది, కానీ వేరే బిజీ ఉన్నప్పటికీ. ఇది ఈరోజు క్యాన్సర్ అనేది ఒకప్పుడు చూస్తే ఎవరికో ఒక్కరికే వినబడేది, కానీ ఈరోజు కూడా మా ఇంట్లో మా నియోజకవర్గం నుంచి వచ్చేటువంటి వాళ్ళను ఇప్పటికి కూడా స్టిల్ వాళ్ళకి షెల్టర్ ఇచ్చి ప్రజాభవన్లో ఒక పేషెంట్ ఉన్నాడు, చూస్తే చిన్నపిల్లగాడు కానీ బ్లడ్ క్యాన్సర్ వచ్చింది. ఇట్లా చాలామందికి ఈ రావడానికి కారణాలు కానీ అది ఎప్పుడో ఫోర్త్ స్టేజ్లో ఉన్నప్పుడు గుర్తుంచి మనం ట్రీట్మెంట్ ఇచ్చినా కూడా వాళ్ళను కాపాడుకోలేనటువంటి సందర్భాలు కూడా చూస్తూ ఉన్నాం. నా ఎక్స్పీరియన్స్లో రీసెంట్లీ 1 ఇయర్ బ్యాక్ మా డిస్ట్రిక్ట్ ప్రెసిడెంట్ నాకు సోదరుడుగా ఉండేది ములుక్కు కుమారస్వామి అని, అయినా కూడా పాపం గొంతు క్యాన్సర్తో మరణించడం జరిగింది. ఇంకా ఇద్దరు ముగ్గురు మా దగ్గర నాకు దగ్గరగా ఉండి పనిచేసేటువంటి లీడర్స్ కూడా ఈ యొక్క మహమ్మారి పట్టి పీడిస్తుంది. అసలు ఏ రకమైనటువంటి ట్రీట్మెంట్ ఉండాలి, ఎట్లా ఏంది అనేది చిన్న పెద్ద అనేది లేదు, లేదా ఒక ప్రాంతము అనేది కాదు, ఒక అని కాదు, చాలా మారుమూల గ్రామాలలో కూడా, అటవీ ప్రాంతాలలో కూడా వచ్చేసింది. వాళ్ళకు దాన్ని గుర్తించడం కూడా తెలియదు, హాస్పిటల్ కూడా వెళ్ళడం తెలియదు. మొన్న ఇంకొక కేసు కూడా మా దగ్గర వచ్చింది, పాపమైన ట్రైబు వాళ్ళు ఛత్తీస్గఢ్ నుంచి మైగ్రేట్ అయ్యి ఇక్కడ 20 ఇయర్స్ నుంచి జీవిస్తున్నారు, మన లాంగ్వేజ్ కూడా రాదు, కానీ ఆయన నేను వేరే హాస్పిటల్ పోయినప్పుడు అక్కడ కనిపించండు, ఎందుకు వచ్చినావు అంటే క్యాన్సర్, వాళ్ళకి ఏం తెలియదు. సో ఇట్లాంటి వాటిని ఖచ్చితంగా గ్రామాలలో ఈ యొక్క టెస్టులు జరగాల్సిన అవసరం ఉంది. మనం ముందస్తుగా టెస్టులు చేయించుకోవడానికి కూడా ఎందుకులే అనేటువంటి ఒక నెగ్లిజెన్స్ ఉంటుంది, అది ఉంటేనే చేయించుకోవాలి, లేకుంటే ఒకవేళ టెస్ట్ జరిగిన తర్వాత ఏముంటుందో ఏందో అనేటువంటి భయము, అవగాహన లేకపోవడము, ఇవన్నీ కూడా ఉంటున్నాయి. కాబట్టి ఇలాంటి ఒక మరి గ్రేస్ క్యాన్సర్ రన్ అనేటువంటి ఒక కార్యక్రమాన్ని 6 అక్టోబర్ నాడు ఏర్పాటు చేసి ఇందులో పెద్ద ఎత్తున ఇన్వాల్వ్ చేసి దాదాపుగా 20,000 పీపుల్ వరకు యూత్ను కానీ ఇతర రంగాల వాళ్ళను ఇన్వాల్వ్ చేసి ఒక అవేర్నెస్ క్యాంపెయిన్ చేయడం అనేది చాలా అవసరం. మన డాక్టర్స్లోనే అంటే మీ యొక్క ఏమంటారు నినాదంలో ఉంటుంది, ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అని, అది ఖచ్చితంగా మనము పాటించబడాలి, అమలు చేయబడాలి అంటే ప్రతి ఒక్క జబ్బు మీద ప్రజలలో అవగాహన ఉండాలి. ఈరోజు క్యాన్సర్ అనేది ఒక ప్రపంచాన్ని భయపెడుతున్నటువంటి ఒక మహమ్మారి, అది వచ్చిన తర్వాత తెలిసిన వాళ్ళు కొంతమంది క్యూర్ అవ్వగలుగుతున్నారు, తెలియనటువంటి వాళ్ళు పాపం కళ్ళ ముందే చాలా రకాలుగా హింసకు గురై చనిపోతుంటారు. కాబట్టి ఆ మహమ్మారిని మనం తరిమేయాల్సిన అవసరము ఉంది. అది ఏ రూపంలో వస్తుంది, ఎట్లా వస్తుంది, దాన్ని ఎట్లా గుర్తించడం అనేది కూడా చాలా అవేర్నెస్ లేక, అవగాహన లేక, డాక్టర్స్ ఈ స్క్రీనింగ్ టెస్టులు లేక అది ఇబ్బంది పడుతున్నారు. కాబట్టి తప్పకుండా మన రాష్ట్రంలో కూడా తెలిసి తప్పులతో వచ్చే జబ్బులు కొన్ని అయితే మన తెలియకుండానే ఇట్లాంటి క్యాన్సర్ మనల్ని మరి హరించి వేస్తుంది, మన జీవితాలను హననం చేస్తుంది. ఈరోజు డ్రగ్స్ అనేది ఒక పెద్ద ప్రమాదకారి ఈ సమాజానికి, కానీ అది తెలిసి అటువైపు వ్యసనాలకు గురయ్యేటువంటి వాళ్ళు, కానీ ఇది ఏమి మనకు సంబంధం లేకుండా వచ్చేస్తుంది. అది తిండి ద్వారా వస్తుందా, మారినటువంటి మానవ వాళ్ళ యొక్క మరి జీవన శైలి, లైఫ్ స్టైల్, లేదా ఈ యొక్క తిండిలో జరుగుతున్నటువంటి ఈ పొల్యూటెడ్ ఫుడ్ ఏదైతే ఉందో వాటి మూలంగా వస్తుందా. మనం అక్కడక్కడ వింటున్నాం పాలల్లో కూడా యూరియా కలుపుతారు చిక్కదనం కోసం అని, ఫుడ్లో కూడా ఏదేదో టేస్ట్లో కోసం కలుపుతారు. అవన్నీ కూడా ఈరోజు ఒక్కొక్క రూపంలో మనిషి యొక్క శరీరం మీద దాడి చేసి అది ప్రాణాంతకమైనటువంటి వ్యాధులకు కారణమవుతుంది. కాబట్టి డాక్టర్స్ ఇందాక అలీ అన్నగారు అన్నట్టుగా కనిపించే దేవుడు ఎవరంటే మరి డాక్టర్స్, కనిపించని దేవుని కంటే కనిపించే దేవుడు డాక్టర్స్, వైద్యో నారాయణ హరి అని అంటారు.
కాబట్టి ఆ యొక్క పదాన్ని మన పూర్వీకులు మనకు ఊరికేనే ఇవ్వలే. వైద్యం అనేది అంత చాలా గొప్ప పవిత్రమైనటువంటి వృత్తి. కాబట్టి ఆ వృత్తిలో, ఆ వృత్తి ద్వారా మరి ఇలాంటి టెస్టులు కానీ ఇలాంటి ప్రచారం కానీ ఇవన్నీ నిర్వహించి ఈ యొక్క మహమ్మారి నుంచి ఈ రాష్ట్రాన్ని, ఈ సమాజాన్ని కాపాడుకోవాల్సిన అవసరం ఉంది. మరి ట్రీట్మెంట్తో పాటు అవేర్నెస్ అనేది ఇంపార్టెంట్. అవేర్నెస్ ఉండాలి, తర్వాత వ్యాయామం ఉండాలి, శరీరానికి కూడా సరైనటువంటి శ్రమ కూడా. మరి మీరు మీ డాక్టర్ లాంగ్వేజ్లో ఇది ఎందుకు వస్తుంది, ఎట్లా వస్తుంది, నాకంత డీప్గా తెలియదు. బట్ నేను అనుకుంటున్నా ఖచ్చితంగా ఈ మారినటువంటి లైఫ్ స్టైలు, తిండి అలవాట్లు రకరకాల వీటి మూలంగా ఇది ఎక్కువ పెరిగింది. నేను నాకు తెలిసినటువంటి వాళ్ళే నా ములుగులో, నాకు చుట్టూ నేను ఒక 10 మందికి ఈ మధ్య కాలంలో రెగ్యులర్గా ట్రీట్మెంట్ చేయిస్తున్నాను. 10-15 మందికి కళ్ళ ముందు 2-3 చనిపోయారు. ఇప్పుడు మా ఇంట్లో కూడా ఒక అబ్బాయి ఉన్నాడు, ఇంకా మా ఒక మండల అధ్యక్షుడికి వచ్చింది, ఆయన భార్యకు వచ్చింది, ఇంకొక జిల్లా అధ్యక్షుడు చనిపోయాడు. అంటే ఇట్లాంటి నా ముంగట నాకు బాగా తెలిసినటువంటి వాళ్ళే ఇలాంటిది అవుతుంది. కాబట్టి ఖచ్చితంగా అందరం ఒక యుద్ధాన్ని ప్రకటించి దీన్ని తరిమి కొట్టాల్సిన అవసరం ఉంది. దానికి ముఖ్యంగా ప్రజలలో అవేర్నెస్, తర్వాత ఈ కల్తీ, ఈ ఫుడ్ అమ్మకాలు ఎక్కడెక్కడైతున్నాయి వాటి మీద ఆల్రెడీ రేవంత్ రెడ్డి గారు సర్కారు ఎక్కడికక్కడ తనిఖీలు కూడా పెంచడం జరిగింది. అది కూడా ఇంకా మనం బయట ఫుడ్ను కూడా అవాయిడ్ చేయాల్సిన అవసరం ఉంది. అట్లనే అక్కడక్కడ ఏమ అలవాట్ల ద్వారా స్పెసిఫిక్గా ఇది ఎందుకు వస్తుంది ఎక్కువ అనేది కూడా పరిశోధనలు ఇంకా ఎక్కువ జరిగితే బాగుంటుంది. ఎందుకంటే మారుమూల ప్రాంతాలు మాయ అయితే అయినా కూడా అక్కడ కూడా ఇంత పెద్ద ఎత్తున ఇంతమందికి రావడం అనేది మాకు చాలా భయంకరమైనటువంటి ఆ వ్యాధి. మేము ఎప్పుడో చిన్నప్పుడు అనేది క్యాన్సర్ వచ్చిందంటే రాచపుండు పుట్టింది వాళ్ళకు అని, అంటే మా తల అది ఎవరికో ఒక్కరికి ఎక్కడ వస్తే ఆ ఏరియా అంతా అది పెద్ద ప్రచారం, అది మానదు ఇట్లా అయిపోతుంది అని అట్లాంటి చెప్పేటోళ్ళు. కానీ ఈరోజు ఇలాంటి జబ్బు అనేది ఇంత పెద్ద ఎత్తున ఈ క్యాన్సర్ వ్యాపిస్తున్న క్రమంలో ఖచ్చితంగా మరి గ్రేస్ క్యాన్సర్ ఫౌండేషన్ వారు ఇనిషియేట్ తీసుకొని మమ్మల్ని అందరినీ ఇక్కడికి గ్యాదర్ చేసి దీని మీద రేపు 6th రోజు ఏదైతే రన్ ఫర్ గ్రేస్ స్క్రీన్ ఫర్ లైఫ్ ఏ ప్రోగ్రామ్ అయితే పెట్టారో మనం అందరం కూడా పార్టిసిపేట్ చేసి సక్సెస్ చేస్తూ దీని యొక్క మరి అవేర్నెస్ కార్యక్రమాన్ని పల్లెల్లోకి, గ్రామీణ ప్రాంతాల్లోకి, అటవీ ప్రాంతాల్లోకి, పట్టణాలలో కూడా ప్రతి ఇంటికి చేరే విధంగా మంచి అవగాహన కార్యక్రమాన్ని నిర్వహిస్తూ ఈ యొక్క జబ్బు మీద యుద్ధం చేద్దామని తెలియజేస్తూ అందరికీ నమస్కారాలు, ధన్యవాదాలు.